ขอบคุณค่ะ ขอบคุณหลายๆ เด้อพี่น้อง โอ้ยเนาะ ผู้ใดมาก็ตบแต่เอาละหัวหลุยเบิด โอ้ย มันเป็นหม่องเป็นตาจับตาบายไปซั่นล่ะ เพิ่นก็เลยจับ หม่องจับหม่องบายหลายตั๊ว เอา บัดนี้ใส่แคนจักหน่อยเฮา บัดนี้ หว่างหั้นจัดเพลงซ่าๆ ให้ทีมงานวัยรุ่นเนาะ โอละนอ เอาละฮะนี่จั่งว่าบุญเอ้ยบุญ บุญน้อยบุญใหญ่ บุญไก่บุญกา บุญสลองศาลา บุญปันข้าวกี้ บุญผีกินน้ำ มื้อนี้หมอลำสุนิสามาลำ ถ้าผิดพลาดบางคำก็อย่าได้เอิ้นด่า หมอลำเอ้ย โอละนอ นวลนวลเอ้ย เอาละ มื้อนี้หมายความว่าจั่งใด หมายความว่ามื้อนี้ได้ฤกษ์ล้ำ มื้อแม่นวันดี ตรงราศีสงเคราะห์ แม่นยามดีได้มหาชัยดีด้วย อวยพรยามถึกคาตาลุกถึกสำรวยลำแม่นยาม ศรัทธาเตรียมข้าวน้ำมาต้อนรับปราศรัย ตามละประเพณีไทยฮีตคองเดิม เข้าทั้งผู้สาวผู้เฒ่ามาถามข่าวถามข่าว ถามข่าวข่าวเล็กน้อยพอรู้เรื่องราว แนวต่างคนต่างฟ้าวเขียวใส่เวลา กินข้าวปลาอาหารนี่บ่ทันตกท้อง ได้ยินเสียงคนน้องว่าจาเอิ้นใส่ว่าหมอลำอยู่ใส่ สั่งมาดุงกะดอกปะได้ดีจั่งสิลำ กินข้าวแล้วกะตั้งระลึกฮอดครูบา เอาไข่มาย้อยยกใส่หัวเพียงเก้า ว่านะโมเป็นเก้าสามที เพิ่นสั่งหมอลำเสร็จหรือยัง เสียงโฆษกเพิ่นเอิ้นหลายครั้งกล่าวเตือน ยกไข่ออกแล้วกะเลื่อนเก็บใส่ในกระเป๋า เอาสุดลำมาสูบใส่สวมรองเท้า เบาหัวซาคนเบานาฬิกาขาดก็อาศัยใส่ใส่คอกระจกแยงเบิ่งแล้วทาแป้งแต่งผม พอเสร็จแล้วละก็ก้มขอส่องทางเดิน คนละก็หลายเหลือเกิน อังออถึงบ้านบัดนี้มาถึงหาเวทีดีเด่น ผู้บ่ทันได้เห็นสุนิสาพี่น้องฟังแล้วจื่อเอา จื่อฟังแล้วจื่อเอา ห่วย หมอแคนจั่งใดจั่งว่าจั่งซั่นเดี๋ยวนี้ แต่เจ้าของอย่าไปเว้าเข้าทางเขาแม่นละเนาะ ลักษณะกะบ่เฒ่าหยังบ่แก่ปานใด เฒ่าไปแม่ บ่ทันเฒ่าปานใดดอกติเนาะ สวัสด ฮะ กำไฟนี่ว่าเฒ่าแล้วพะนะว่า โอ้ติ โอ้ มันก็สิเฒ่าไปหน้าอีกอยู่ละ แม่นบ่เฒ่าส่ำนี้ ลักษณะก็บ่เฒ่าหยังบ่แก่ปานใด มาผู้ใดสนใจให้ยกมือเลยสู้ ขอรับรองว่าได้สมใจทุกอย่างไปลำไส้กะซ่าง บ่คือจั่งบ้านนี้ตามได้ไปเที่ยวดู บ้านเฮานี่แม่ตู่มาฮอดกะดีดี มีไมตรีสัมพันธ์ต่อกัน หมายมุ่งสังคมสงฆ์สาสมณะลำกะบ่ดาพิษณะกะบ่เข้ามาแล้วกะว่าดี บ้านใดเป็นจั่งซี้หมอลำแห่งเกรงใจ มักแนวใดศรัทธาแต่งตามใจท่าน บัดยามลาลงหันขอนำสังกุล สิบ่ลืมดอกหันชาวบ้านเพิ่งขอ ตาเว้นขึ้นพอ รอพุ่นละพอยามลา เรื่องสัญญงสัญญาว่ากัน 3 ทุ่มไปจนถึงตี 5 เวลากะสว่างตามใจละผู้ดังคันเว้าพ้องกัน ไปลำบ้านจั่งหนึ่งว่าซั่น บ่คือบ้านเฮาเด้บัดนี้แม่ ไปลำบ้านจั่งหนึ่งว่าซั่น ขึ้นบ่ทันเวลา เพิ่นเอิ้นด่าคือหมา ว่ามันผิดสัญญาเลิกลำเซาจ้าง เดี๋ยวนี้ใกล้ 3 ทุ่ม ผิดสัญญาอยู่บ่แม่นขี้ตีจัง เสียงไห้สัวแซว มากะมาฮอดแล้วยังสิทวงเวลา บอกมันมาไวๆ ไล่ลงมาห้าง คนละเมืองละบ้านมาคอยถ่าอยู่ตี้กันอยู่ตี้สงสาร บ่ลงจากบ้านมาห้างเพิ่นเห็น เว้าจั่งซั่นมันบ่แม่นเว้าเล่น คือคนขาดการศึกษา เพราะว่าปัญญาชนเพิ่นเจริญหมดแล้ว ให้ระวังความว่าอย่าจั่งเว้าว่าถอย บ่แม่นเด็กเล็กน้อยโหมโปดากัน บ้านใดเป็นจั่งซั่น หมอลำบ่อยากโอ้พัวมิตร แต่ย้านเสียกองบุญส่วนศรัทธาสั่งผู้เพิ่นนำไปจ้างมาลำมาแอ่ว โอ้ จะลำได้แล้วซ้ำแจ้งจั่งดี จั่งเดียวพอซ้ำแจ้งจั่งดี เอ้ย เสียดายเด้เนาะ มื้อนี้พื้นมันเปียก คันบ่เปียกแม่นได้เกี่ยวหมอลำผู้ชายเอาคักๆ โลดแม่มื้อนี้ จ้า โอ้ เปิดให้ได้บ่พะนะว่า บ่มีแนวเปิดแล้วป๊า ให้หมอลำบ่ เอา โอ้ย ขอบคุณ ขอบคุณหลายๆ เด้อ ให้ทีมงานอาจารย์นักดนตรีเฮาเนาะ มื้อนี้ถือว่าเป็นบุญเป็นงานอีหยัง ถือว่าเว้ากับพ่อกับแม่กับพี่กับน้องมามื้อนี้ โอ้ ข้อยละแสบหัวแท้แล้ว เอ้า มื้อนี้ถือว่าเป็นบุญเป็นงาน บุญหลายสายยาว บุญหลายสายยาวจั่งได้มาร่วมการร่วมงานกับพ่อแม่พี่น้องมื้อนี้ ถือว่าเฮ็ดบุญไปหาผู้เพิ่นล่วงเสียหายตายเสียจากโลกนี้ไปสู่ปรโลกเบื้องหน้า ดับขันธ์ห้าปล่อยวาง จั่งได้มีหมอร้องหมอลำมาสืบส่องฉลองงานมื้อนี้ หมายความว่าจั่งใด ฝ่ายซ้ายได้แก่หมอลำอภินันท์น้อยดาวเหนือ อภินันท์น้อยดาวเหนือ ฝ่ายหญิงได้แก่ลูกสาวหล่าสุนิสา เสียงเล่ไล่มาเป็นคู่ประคับประคองกันมื้อนี้ จักสิเป็นจั่งใด ธรรมดาละเพิ่นว่าสี่ขาก็ย่อมพลาด นักปราชญ์ย่อมรู้หลง หงส์คำถืกบ่วง ควายบักเฒ่าย่อมตื่นไถ่ ปลาไหลก็ย่อมตื่นลั่น ฉันก็ย่อมตื่นเธอ เกลือก็ย่อมตื่นท่าน เหตุฉะนั้นคนหัวล้านก็ย่อมตื่นแสงไฟ ฮะ เพราะฉะนั้นแล้วหมอลำก็คือกันนี่แม่ต้องอาศัยพ่ออาศัยแม่ เพราะว่าคนเฮานานาจิตตังมักบ่คือหยัง แต่ว่ามื้อนี้เจ้าภาพของเฮามักหยัง มักสร้างน้ำทำบุญ หมายความว่าจั่งใด หมายความว่ามื้อนี้พวกศรัทธาเพิ่นเอาบุญสร้างก่อ พวกคุณแม่คุณพ่อได้สร้างน้ำทำบุญ ได้สละต้นทุนปัจจัยหลายบาท พร้อมทั้งด้วยพวกญาติพี่น้องวงศามีหลายหน้าหลายตา พร้อมฝูงพร้อมหมู่ จ้างหมอลำหนึ่งคู่อย่างชื่อเสียงดัง เพราะอยากให้คนฟังสืบกันอย่างม่วน ฉันสาราไปส่วนทุกอย่างปัจจัย ทั้งข้างนอกข้างในด้วยความเป็นห่วง เพื่อให้มุมจากกว้างวัดสงสาร พอให้ไปพระนิพพานจับทานสร้างก่อ มีศรัทธาตั้งต่อเลื่อมใสใจจริง บ่ละว่าชายหรือหญิงศรัทธาเจ้าภาพ มื้อนี้ฉันขอกราบนบน้อมวันพระผู้ที่ตั้งฉันมาสืบงานซอยหมู่ ตลอดฮอดทั้งคู่และทั้งหญิงทั้งชาย จ้างดอกพอละก็จ้างอย่างหลายศรัทธากาแก่ จ้างหมอลำสาแหน่ เครื่องทำไฟสาแหน่ ทั้งปัจจัยไทยทานสาแหน่ จั่งแม่นเบิดหลาย เพิ่นบ่เสียได้ละเป็นทานบ่จม เพิ่นพันละสิ่งทาน สินำไปเป็นห่มกลมเลี่ยมเทียมตัว บ่ได้มึงแต่บ่เศร้าหมองจากอย่าง ตลอดฮอดยามย่างยามนั่งยามยืน ยามกลางค่ำกลางคืนแจ้งตามาเศร้า สิว่าได้โศกเศร้าฮ้อนทุกข์อกใจละเพิ่นอยากไปใส่จับทานสร้างก่อ พวกคุณแม่คุณพ่อคุณป้าคุณลุง ทางกำนันฝ่ายกำนี้คือกันนาวอาน้องนัว อยู่นำกันฮอดฮุ่งและอย่าเฝ้าเมือนอน จังว่าสาดกระป๋องของเฮาแน่แน่ แม่นสิหามสิแห่หอบหิวนำหลัง สิไปจูดไปฝังกะให้หมอนกับสาด จังละว่าสาดกับหมอนของเฮาอยู่แล้ว นั่งกับเจ้าคิ้วข้างห่างตา ระบบแขนกับขาได้เนื้อหนังทุกอย่าง อันหมู่นี้อยู่นำเฮากะสร้างไม่ใช่ของจริง บ่ละว่าชายหรือหญิงเฒ่าหนุ่มหรือแก่ ได้ยินบ่น้อแม่ละพระศาสนา พุทธเทศนาสอนคนเบิดหมู่ ว่าคนเฮาเกิดอยู่ในวัฏตามบุญ เพียงดอกพอละแต่ว่าเป็นคนโตตนสมบูรณ์ ทรัพย์สิ่งของทุกชุดละประดับประดา แม่นเอาไว้ก็บ่มีราคาดอก คันแม่นเอาไว้มีแต่ไฟสิ่งใหม่จุดจีเผาล้น ตลอดฮอดตัวแต่ละคนเฮาเจ้าข่อย เมื่อจิตใจเฮาไว้เป็นมักดับขันธ์ บ่ทันพอ 10 วันละเป็นหนึ่งเป็นคุณ จูดไม้จูดบุญเป็นถ่านเป็นเตา เพราะฉะนั้นคนเฮาสิมีหยังแน่แน่ ไปสวรรค์ตั้งแต่วิญญาณจิตใจ ไปนรกก็แม่นไปตามวิญญาณคือเก่า ปล่อยสังขารบูดเน่ารูปหนังหางตาไปให้เล่นให้กายากันกินอยู่ เป็นจังซั่นเด้อหมู่พี่น้องป้องปาย ก่อนพวกเฮาสิตาย ให้ทำบุญไว้แน่ ก่อนพวกเฮาสิตาย ให้ทำทานไว้แน่ อย่าสิเห็นตั้งแต่ความโลภความโลภ ให้พากันตั้งตัวจำศีลฟังเทศน์ ฟังเทศน์พระสิดากิเลส กิเลสราคะตัณหาไปเป็นเทวดาอยู่สวรรค์ย้อนย้อน เอาไป เอา มื้อนี้ถือว่าเว้าเรื่องบุญเรื่องทาน เพิ่นว่ามื้อนี้เจ้าภาพของเฮามักสร้างน้ำทำบุญ เบิดเป็นแสนก็บ่ย้าน เบิดเป็นล้านก็บ่กลัว บุญมื้อนี้เฮ็ดไปให้ไผ อาจารย์แม่เจ้าภาพบ้านลงดนตรีก่อนว่าซั่นว่า เอาจังซี่ เอาจังซี่ เฮาปรับแบบใหม่ เฮาปรับแบบใหม่ บ่เอาอิเล็กโทน เอาแต่อันนี้เฮาเนาะ เอาตะกลองตะแซกนี่ล่ะ เอาใส่ตะแคน ใส่ตะกลองท่อมก่อน เอาจังหวะนี่ล่ะ เพิ่นว่าคนเฮาเกิดมาแล้ว เกิดแก่เจ็บตายเป็นเรื่องธรรมดา คนเฮามีเกิด บางคนก็มีแก่ แต่ว่าผู้ลางคนบ่ทันมีแก่อยู่เด้ พันเจ็บพันตายก่อนแน่ เอาใส่ตะกลองท่อม เอาลำประยุกต์เฮาซะก่อนเนาะ คือลงเลยบ่ ฮู้จังใด คือจังเจ้าภาพเพิ่นประกาศไว้แต่ทีแรก เพิ่นว่าผู้ใดตีกันนี่ชดใช้ค่าหมอลำ เพิ่นว่า คันตีกันบ่ เอาจังใดก็ว่าเอาเด้อพี่น้องเด้อ เบิ่งกันไปฮักกันไว้ สามัคคีกันไว้ คือข้าวเหนียวนึ่งใหม่ ฮักกันแพงกัน บ้านหนึ่งเมืองเดียวกัน พี่น้องเอ้ย อย่าเห็นแต่ในข่าวเถาะ ขอบคุณครับ เอา ผู้ใดมักม่วนมาทางพี้ ผู้ใดมักตีกันไปไกลๆ เด้อ บัดนี้มาเฮ็ดมาม่วนบัดนี้ไป เอา คันจังใดย่างมาบอกเด้อแม่เจ้าภาพเด้อ ให้ลงสะก่อนบ่ เอาจังซี่ได้บ่แม่ ได้อยู่เนาะ จ้า ขอบคุณพี่สาวคนสวยด้วยนะคะ โอ้ย น้องไพเจ้าเด้เนี่ย เรามักมือกลองแม่น้องไพเจ้าเด้เนี่ย ผู้บ่าวเสื้อขาว เราฝากถามว่าผู้บ่าวเสื้อขาวมีผู้สาวไปว่าซั่นว่า บ่ทันมี ซ้ำนี่เขาบ่ทันฮู้จักผู้สาวดอก มักผู้ชาย โอ้ เว้าไปเด้นี่ก็ได้ เอาจังซี่ เปลี่ยนเอานิทานให้พี่น้องเฮาซะก่อน มื้อนี้เอานิทานมาฝากก่อนซะก่อน มันจังสิบ่ห่าวโพด เอาสีทนมโนราก็แล้วกันเนาะ เอาอันนี้เขาจักเก่าลง นางมโนราน้อยนา สีตาที่เป็นญาติเยี่ยม ญาติเยี่ยมไปงามเลี่ยมดังทอง นางได้พาพี่น้อง พี่น้องไกลห่างผู้เอิ้นมึงมีดอน มารดา มารดาจากมานั้นแล้ว นั้นแล้ว นั้นแล้ว อยู่กับไอ้ยากาแก้ว ยากาแก้วฟังคำสัตย์สัวว่ามโน นาดน้อย นาดน้อยของบักกะเลงเมือง สิจับช่วยยังกะให้หมู่พี่แทน อีกประมาณ 7 วัน 7 วันสั่งว่าหันนางน้อง นางละกะควง ฟังเรื่อง ฟังเรื่องสาวเมืองสืบทราบ กราบนั้นแล้วประนมนอบน้อม นอบน้อมตีนเท้ายายาย ยาเอ้ยยา ยาเอ้ยยา ใส่ละแม่ยานางมโนราอยู่ไส โอ้ย ข้าซ้อมอยู่ย่านเทิงย่านเทิงอยากฟังลำ ยาเอ้ยยา ยาเอ้ยยา สิข้าลูกข้าบักคักแม่จริงจัง นางกะสิขอลำแพน ลำแพนแดนแกว่ในไทย ฟังว่ายายสิให้ สิให้ลำแพนก่อนแอนนานางขอใส่ ขอแหวนประดับทรง ทั้งเอก ทั้งเอกของเขาขุนนาง สวมปีกแล้วสวม ปีกแล้วสวม ปีกแล้วกางปีกคือหาง ส่วนมโนราแอนกายก็เลยก่อน ส่วนมโนราย้อนยอก็ร้อนหน้ายายชรา บ่ฮู้ข้าในเลยเหลี่ยมโกหก นางมโนราว่า แม่ย่าเอ้ย ก่อนนางมโนราสิ เหาะหนีจากบ้านจากเมือง ก่อนนางมโนราสิหนีจากแม่ย่า ให้นางมโนราฟ้อนอ่อนๆ จักสามเทื่อก่อนเด้อ มา มาแล้วสุนิสามาแล้ว มาเอาแนวไปไว้ มาเอาในไปบ้าน มาเอาหมอลำผู้อยู่ทั้งหานไปไว้เป็นหลานไผ่จักคนแน่เด้อแม่ย่าเด้อ เมื่อฉันเดินมาถึง เมื่อฉันเดินมาถึง ซึ่งหัวใจหนักหนา ได้มาหาแฟนฟังและศรัทธา ฉันอุราแทบน้ำตาหนูหลั่ง พอเห็นคนฟังแน่นแฟนเพลงคอยชม สมฤทัยไม่สั่งพอสั่งการลำ เมื่อฉันเดินมาถึง ซึ่งหัวใจอย่างนี้ มือสิบนิ้วขอไหว้สวัสดี มือสิบนิ้วขอกราบสวัสดี แด่คุณพี่มานั่งวงฟ้อนลำ ฟังให้สมประนามไม่ซ้ำวงดนตรี ชื่อหมอลำคนนี้คือออมสุนิสา จำเอาไว้ เอาไว้ อย่าไหลเด้อพ่อ ค่อยตัวค่อยตอง ยัวยงซอยกัน สุนิสานี่หมอลำใหม่บ่ทันดังหมด สาฟังเด้อตา ซอยเชียร์ให้หนูรุ่ง พี่จ๋ามาฟังลำน้องใหม่ พี่จ๋ามาฟังลำน้องใหม่ ก็กินให้ดีพอให้น้องชื่นใจ รับฟัง อย่าเพิ่งไปไหน โปรดให้กำลังใจสุนิสาด้วยคน โอ้ ขอบพระคุณนะคะ โจมาถือโจสิ ขอบคุณเด้อป๋าเด้อ อันนี้เอามาให้ทีมงานเนาะ จ้า ขอบคุณค่ะ จับได้แต่ว่าอย่าลูบคักหลาย มันบ่มีเลขออกดอก ลูบคักลูบแน่ มันบ่มีเลขเด้อพ่อ จำเอาไว้ เอาไว้ อย่าไหลเด้อพ่อ ค่อยตัวค่อยตอง น้อยซอยกัน สุนิสานี่หมอลำใหม่บ่ทันดัง อดตาฟังเด้อตา ซอยเชียร์ให้หนูรุ่ง พี่จ๋ามาฟังลำน้องใหม่ พี่จ๋ามาฟังลำน้องใหม่ โปรดยิ้มให้พี่พอให้น้องชื่นใจ รับฟัง อย่าเพิ่งไปไหน โปรดให้กำลังใจสุนิสาด้วยคน ชาลาขอวอนแฟนแฟนที่มาหนาแน่นอยู่ในวงฟ้อนลำ ฉันพ่อคนนี้พ่อยอดชาตรีงามคำ มาเถิดมารำมาร่ายรำให้พอใจ โอ้ยพ่อ แม่เอ้ยแม่ ให้สงสารพ่อที่หมอลำกลอน ยกไม้ยกสันนะสิลง ลงมาซอยกัน เชียร์หนูนั้นให้ดังออดงคือเขา ให้ซอยเชียร์เบาๆ สุนิสาให้ดังเออกอง ฝากไปนำกันละกันนะคะ สุนิสาเสียงเรไร ฝากไปซอยเชียร์แน่เด้อ เอาเต้ย หาหม่องปมหม่องลงหา ยกแรกแหกมันพ่อหอมปากหอมคอเด้อพ่อเด้อ ยกที่สองมักอิหยังกะจั่งบอก ลำใส่แคนกะสิลำให้ฟังคือเก่า เอานี่ล่ะเพิ่นว่าเบิดเมืองฟ้ามีแต่แดดกับฝน เบิดเมืองคนกินแล้วกะฟ้อน แต่ว่าเบิดเมืองคนบ่กินกะฟ้อนได้คือกันเด้อแม่ย่าเด้อ เอาขอเสียงเจ้าภาพหน่อย อุ้ย เจ้าภาพมักม่วนคักมื้อนี้ เอิ๊ด เอิ๊ด อันนี้สิแม่นทีมงานเจ้าภาพใหญ่เฮาเนาะ รวยแล้วก็บ่พอยังน้ำใจดีอีก แถมเงินหมอร้องหมอลำอีก รวยอยู่แล้วขอให้รวยยิ่งๆ ขึ้นนะคะคุณแม่ ระคุณค่ะ โอ้ย มาฮอดดีแท้ ย้านเปียกฝนบ่น้อนี่เนาะ โอ้ย ที่ระลึกงานฌาปนกิจศพคุณพ่อจวน นิลงาม โอ้ เดี๋ยวจักหน่อย เดี๋ยวสิเอิ้นดวงวิญญาณให้เด้อแม่เด้อ ขอบคุณคุณแม่นะคะ รวยอยู่แล้วรวยยิ่งๆ ขึ้นนะคะคุณแม่ งวดสิมาให้ถืกหวยลอตเตอรี่รางวัลที่ 2 พุ้นเด้อ เอาที่ 1 หมอลำสิเอา โอ้ ผู้ละใบก็ได้แม่รางวัลที่ 1 ได้ไป เอารับรางวัล อาจารย์นักดนตรีรับรางวัลก่อน ใจเย็นๆ บ่ต้องฟ้าว เจ้าภาพมื้อนี้เงินหลายคัก ก็อีหยังแถมอยู่เบิดคืน เอาแนวนี้เฮาเล่นซอดแจ้งรถยังสิแถมดีปานหยัง โอ้ย อย่าจับแฮงนะพ่อเด้อ มันเจ็บมือ จับแฮงเจ็บอีหลีเด้อ บ่แม่นเว้าเล่น มาเต้ยกันเถิดแฟนจ๋า มาเต้ยกันเถิดแฟนจ๋า สุเนสาพาลำฟ้อนมาเถิดนะ ลำฟ้อนมาออกมาฟ้อนด้วยกันมาเถิดนะ จอมขวัญบ่าวพี่ชายออกมาเต้ย มาเถิดเด้อพี่เอ้ย มาออกมาเต้ยจะด้วยกัน มาออกมาเต้ยจะด้วยกัน ถ้าจังว่าลำทั้งสาวหันแขนยาวทั้งเจ้าทั้งรอง ลำลงคงไม่ใช่ลำบ่แล้ว บ่แล้ว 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 มาลำเต้ยแม่นใส่กัน สุนิสานี่ยังโดดเดี่ยว สุนิสานี่ยังโดดเดี่ยว หัวใจเปล่าเปลี่ยวไม่เคยมีใคร จะรักกับบ่าวคนไหน จะรักกับบ่าวคนไหน ไม่เคยสนใจสมบัติสักครา ไอ้วาสนาน้องช่างอับจน กะจังว่าเสียใจล้น น้องบ่มีคนมาปลอบใจเปรียว สุนิสานี่ยังโดดเดี่ยว บ่าวบ่เหลียวสายตาเบิ่งน้อง เบิ่งน้องเอ้ยเบิ่งน้อง เบิ่งน้อง เบิ่งน้องเอ้ยเบิ่งน้อง เบิ่งน้อง เออ ซ้อนอ้ายบ่าวพี่ชายเอ้ย นั่นละนาดอล้นนี่นา ละนาดอล้นนี่นา ไอ้วาสนาบ่สมเพิ่น น้องจนละเกิน บ่สมเอ้ย ขอบคุณค่ะ ขอบคุณค่ะ เอาปรบมือสวดๆ ให้เจ้าของแน่